Hey guys, আসসালামু আলাইকুম। Welcome back again with another vlog. So আজকে আবার আইছি নতুন একটা ভ্লগ লইয়া। আজকের ভ্লগ কোনো স্পেশাল নায়। আজকের ভ্লগ আর কি অইলো গিয়া আমি কামর ভ্লগ আর কি, আমার কাম কিলান করি, অউ উপলক্ষে একটা ভ্লগ আর কি বানাইতাম। সো চিন্তা করছি আর কি কিলান কাম টাম করি, অতার লাগি একটা ভ্লগ বানানি যাক, আপনারারে দেখাই কিলান আমেরিকার কাম। সো আমি অবশ্য কাম করি একটা কফি শপো। কফি শপ একটার নাম অইলো ডাঙ্কিন ডোনাট। সো অকটাতো আর কি আজকে যাওয়া। আমি নর্মালি সকালে যাই, একবারে সকালে আমার কাম থাকে, বাট কালকে রাতকে আমি আর কি অন্য জাগাত আছলাম, অতার দায় আজকে সকালকুর অফ লইলিছি। লইয়া সকালে একটু রেস্ট লইয়া আর কি আজকে যাইয়ার, বিকালে নায় বলতে দুপুরর টাইমে আজকে আর কি যাওয়া। আমার কাম থাকে আর কি 2 দিন, 2 দিন আর কি আমি বন্ধত কাম করি। বাংলাদেশো যেলান আর কি শুক্র শনি বন্ধ থাকে, ইনো আর কি শনি রবি অফ থাকে। সো শনি রবির অফর দিন আমি কাম করি। সো আমার কাম থাকে ফুল টাইম আর কি কাম করি প্রত্যেক দিনও। বাট আজকে আর কি কিছু সমস্যার দায় আজকে আর কি আর সকালে কাম করছি না, বিকালে না দুপুরে আর কি কামো যাইয়ার। সো এখন রওনা দিমু, কিলান যাই আমি কামো আপনারারে দেখাইমু আর কিলান কাম করি, অতা লইয়া আর কি আজকের ভিডিও। সো লগে থাকউক্কা ইনশাল্লাহ, আর দেখউক্কা। আমি নর্মালি যাওয়া আওয়া করি, আমারে একজনে নেইন আর অন্য অইলে বাসে যাই। আর আজকে আর কি একজনর লগে যাইমু গাড়িয়ে। সো অন থাকি আমার বাসা থাকি একটু সামনে যাওয়া লাগবো, আটিয়া আর কি, প্রায় 10-15 মিনিটর রাস্তা অইবো। সো না আটিয়া গিয়া গাড়িত উঠমু। সো আপনারার লগে দেখা অইবো, লগে থাকউক্কা আর ভিডিওটা দেখউক্কা। সো গাইজ, আমরা আইছি এখন, ওয়েট করিয়ার আর কি, যে নিতা আমারে পিক আপ পয়েন্টে আইয়া উবাইছি আর কি, তানর লাগি ওয়েট করিয়ার যাইতাম। তো আমি একটা স্কুলর সামনে আইয়া উবাইছি, আমার পিছে দেখতা পাররা আপনারা, তো আর কি আমার স্কুল, ইনশাল্লাহ সামনে দিয়া আর কি স্কুলর ভ্লগ অইবো। সো স্কুল খুলে, এখন আর কি স্কুল অফ আছে, স্কুল খুললে অইবো। আর লগে থাকউক্কা। আর আজকে খুব বেশি গরম আর কি, গরমর কারণে ঘামি আমি অবস্থা খারাপ। ওয়েদার আর কি সামার টাইম, তো অতার দায় গরম ইনো তো বেশিও থাকে আর কি ই টাইমে, ই মাসো। সো লগে থাকউক্কা, দেখতে থাকউক্কা। সো গাইজ, অইলো আমরার কাম, ও আর কি আইছি কামো, এখন হবায়দি অইলো আমরার এন্ট্রান্স আর কি। গেইটো হামানি, ফার্স্ট একটা গেইট পাস করতে অয়, ও আর একটা গেইট পাস করতে অয়। আমাদের ইনসাইড মানষর বওয়ার জাগা সামনেদি। ইনোর সিস্টেম আর কি, আপনারা খানি বানাইয়া অনো থওয়া অইবো, অন থাকি লইয়া যাইতা, আপনে কেউরে নিয়া দেওয়া লাগতো না, জাস্ট ভিতরে খানি বানানি লাগে। তো অইলো গিয়া আমরার আর কি, অইলো গিয়া আমরার স্যান্ডউইচ সেকশন, ইনো আর কি আমরার স্যান্ডউইচ ট্যান্ডউইচ বানানি অয়, ইনো সব ধরনর বন টন রাখা আছে। আপনার বন, মিট, মিট বলতে আর কি বেকন, সসেজ আর কি, শুয়োরর মাংস দিও আর কি এখান বেশি বানানি অয়। আর হালাল নায় বেশিরভাগ কিছু, কিছু কিছু জিনিস হালাল আর কি, এগ টেগ বানানি অয়। আমরা থুড়া থুড়া জিনিস যেটা হালাল আছে, ওটা আমরা আর কি খাই। তো আর কি ওভেনর ভিতরে ওটা বানানি অয়। আর ও সাইড অইলো কফি, অইলো espresso machine, espresso বানানি অয় একটার মাঝে, এক্সপ্রেসো বার অয়। আর অইলো আইস কফি, আর আমরার হকল ফ্লেভার, আর ওটা ক্রিম, সুগার, সবটা। অইলো গিয়া আর কি হট কফি, অনো হট কফি বানানি অয়। অইলো কফি ফুল সাইড অইলো গিয়া কফি বানানি যায়। অইলো আমরার আর কি রেজিস্টার, যেগুর মাঝে আমরা সব ধরনর অর্ডার আর কি, কাস্টমার অর্ডার দিলে সব অর্ডার আমরা অলান অর্ডার লই, ওগুর মাঝে তো গিয়া আমরার স্ক্রিনো যায়, যেনতেন অনো কাম করা ইনতে বুঝইন। আর ও অইলো গিয়া আমরার ডোনাটর সেকশন, ইনো আমরার সব ধরনর ডোনাট থাকে, মাফিন থাকে ইনো, আমরার সব ধরনর। এখন আর কি বিকালের টাইম, তো বিকালের টাইমে ইটা বেশি চলে না। ইটা সকালে ফুল থাকে আর অনেকটা খালি, দেখতা পাররা খালি অই গেছে অনেকটা, কারণ সকালকুর ভিতরে সবটা শেষ অই গেছে ওটার দায়। এখন অইলো গিয়া, অইলো আমরার ভিতরে, ইনো আমরার অনো আরেকটা টেবুল, অনো আরেকটা টেবুল, কিন্তু আমরার কফি টফি আরও বানানি অয়। আর অইলো গিয়া ও র‍্যাক, ওটা আর কি সকালে আমরার এক জাগা থাকি আয়, আইয়া দিয়া যায়, তো ওদিকে আমরা ডোনাট নিয়া অনো সাজাইয়া থই। আর অইলো আরও দুইটা ওভেন, এগুন তো আমরার আর কি বানানি অয় বন টন যেটা আমার ক্রোসান একটা আছে, ওটা বানানি অইছে, তোরা আগে তো বানাই একটা ঠান্ডা অর। আর ওভেনর ভিতরে সবটা, অনো একটা টেবিল, ইনো একটা আমরার পার্সোনাল ওভেন আছে। অইলো ইনসাইড অইলো সিঙ্ক, সিঙ্কর মাঝে আর কি হকলতা ধোয়া ওয়া যেটা আমরা ইউজ করি সবটা আর কি, আমরার বিকালর দিকে সবটা ক্লিন করতে অয়। আর অনো আর কি আমরার বক্স টক্স থাকে, সব জিনিসর মালুল অনো থোয়া থাকে। তো অইলো জায়গা। আর ইবায় আপনারা দেখতে পাররা ইনো আর কি আমরার কাপড় চোপড় রাখা, সব কাপড় চোপড় আর কি অনো চেঞ্জ করা অয় আইয়া। আর অনো আর কি আমরার একটা সুযোগ আছে, স্পেশাল সুযোগ অইলো আমরা ইনো নামাজ পড়তাম পারি, আমরার নামাজর একটা ব্যবস্থা আছে। সো আর এর ভিতরে দেখতা পাররা একটা আছে আমরার ফ্রিজ, ফ্রিজর ভিতরে আমরার আর কি ফ্রিজার যেটা অনেক জিনিস ফ্রোজেন আর কি থাকে, তো ফ্রোজেন তো অনো রাখতে অয়। ইনো পয়লা আইস করতে দুইটা ফ্রিজ, ও আর একটা অইলো যে মাইনাস একটার ভিতরে দেখতে পারবা, দেখতে পাররা। ভিতরে আর কি আরো কিছু কিছু জিনিস থাকে, এটা বহুত আর কি প্রসেস অইয়া আর কি শেষ করা যায়। ওই যেখানে আইস জমিয়া বসে আছে, ঠান্ডা অই যায়। তো আর কি, তো লগে থাকউক্কা, আর বেশি কিছু করার নাই আর কি। ইনো তো আর কাম নানি, আমাদের কিছু দেখানি যায় না। অখন দেখি আর কাস্টমার আইছে, একটা অর্ডার লইতে অইবো গিয়া। আজকে আর কি আমরা দুইজন মানুষ আছি, ওটা কাম করিয়ার। High miss. So guys, আমরার আজকে বিকালের টাইমে আর কি বিজি কম থাকে, তার দায় আর কি বইয়া বইয়া আর কি time pass or, কিছু করার নাই, বেকার বইতাছি। আর সকালকুর টাইম অইলে আর কি আপনার মনে করেন কফি টফি আয়, বিজি টাইম থাকে, বিকজ ই টাইমে মানুষ কামো আওয়া যাওয়া করে, তো তার লাগি তারা খাওয়া দাওয়া করে, ওটার দায় আয়। সো তার দায় কিছু দেখাইতাম পারি না বালা করি। এখন বিকালকুর টাইম, বিকালকুর টাইমে আমরার আর কি কাম অইলো গিয়া খালি হকলতা ক্লিন করা, ক্লিন করিয়া আর কি সিস্টেম আর কি রুল অইলো যে সকালে আমরা যেটা ইউজ করমু সবতা, আবার যেটা যেটা শেষ অইছে ওটা আমরা ফিল আপ করিয়া, ক্লিন করিয়া, আবার আর কি নতুন করি সাজাইয়া দিতে অইবো, যেটা বাদর দিন যে কামো আইবো লাগতো যেটা নতুন। সো ওটাও আর কি আমরার কাম। সো অলমোস্ট আমরা এখন আমরা আর কি 8টার যাওয়া, 8টার ভিতরে আমরা সব কাম শেষ করি দিতে অইবো। সো এখন লাগমু আর কি, time pass or না, কোনো কাস্টমার নাই, কাস্টমার না থাকলে একবারে বেকার টাইম যায়। সো ওটাউ, সো লগে থাকউক্কা আর দেখতে থাকউক্কা। আশা করি ভিডিওটা ভালা লাগে। ভিডিওটা লাইক কোনো ইন্টারেস্টিং নায় আর কি, জাস্ট আপনারারে দেখানির দেখানি। অনেকদিন ধরি যেহেতু ব্লগ বানাই না, ওটার দায় আর কি বানানি। ইনশাল্লাহ অইবো রেগুলার ভিডিও করার ট্রাই করিয়ার, আরও তো ছাড়িয়ার আর কি দেখরা আপনারা। সো লগে থাকউক্কা আর দেখউক্কা কিতা করি। এখন আর কি ক্লিনিং টাইম, তো দেখবা ক্লিনিং করিয়ার অবস্থা আর কি। সো গাইজ, আমরা আজকে অলমোস্ট আমরা এন্ড, তো এন্ড টাইমে আর কি আমরা বহুত খানি আর কি ওয়েস্ট করি। তো তারপরে আপনারা ইনো ডোনাট আছে, তো লাস্ট টাইমে আর কি যদি কোনো সেল না হয়, এগুলো আবার ফালাই দিতে হয়, ট্রাশ করে দিতে হয়, ডাস্টবিনে ফালাই দিতে হয়। তো আমরা মানে স্টাইলি ডাঙ্কিনর একটা বাদ জিনিস আর কি আমরা না পারতেও আর কি ফালাই দিতে হয়। অনেক দেশো খানি মিলে না, বাট ইউএসএ ডাঙ্কিনে অলমোস্ট হয়তো মিলিয়ন ডলারর খানি ওয়েস্ট হয়। তো তারা গুণ তো আমরা কিছু করতাম পারতাম না, বিকজ কালকে ডেইলি নতুন নতুন খানি আয়। তো তাতে নতুন নতুন আওয়ার দেয় একদিনে, এই খানিগুলো কিন্তু এখনো বালা রয়েছে, কিন্তু তারা এগুলো করে না, তারা ফালাই দিয়ে আবার ডেইলি নতুন খানি বানায়। তো এরকম করি অলমোস্ট মনে হয় মিলিয়ন ডলারর লাখান খানি ওয়েস্ট হয়। এলাকাত অন্য জায়গাত মানুষ খানি পান না, আমরা নিজের দেশে সেম অবস্থা। তো সো একটা আর কি ডাঙ্কিনর একটা বাদ পয়েন্ট। আমরা তো কাম করি আর আমরা তাই করার নাই, বাট এটা খুব একটা বাদ জিনিস বা এটা খুব কষ্ট লাগে। আমরা ফালাইতে ফালাইতে অভ্যাস হয়ে গেছে। ফার্স্টে ফালাইতে সময় অনেক অনেক খারাপ লাগতো যে খানি ওয়েস্ট করা। তো সো এটা ডাঙ্কিনে চাইলেও তারা এগুলো কন্ট্রোল করতে পারবো, বাট তারা কি তার দেয় কোনো সিস্টেম আনে না। মনে হয় সামনে দিয়ে তারা করবো, আশা করি। আর তারাও তো আইডিয়া আছে। অলমোস্ট শেষ closing, so close করলিম। আর তো লগে থাকউক্কা। সো গাইস, এখন অইলো গিয়া আমরার আর কি সব কাম শেষ হয়ে গেছে, এখন অইলো গিয়া খানির টাইম। কিছু খানি বানাইতাম আর কি, আমরা দোকান বন্ধ করলিমু। সো এর আগে আর কি কিছু খানি কইছিলাম, ইনো বেশিরভাগ জিনিস আর কি হারাম জিনিস, বাট কিছু কিছু জিনিস আছে হালাল আর কি, ওটা খাই আমরা। সো ওটা আজকে আর কি বানাইমু। এখন দেখাইমু আপনারা রেগুলার আর কি খানি টানি ওগুন চলে, কিলান বানাই এগু খানি মূলত। ওয়ার্কড আউট। এখন আমরা বারই যাইমু, আমরা সবতা light tight of করিয়া তালা মারি দিমু। ওকে। সো গাইস, আমরার হকলতা শেষ, এখন আমরা যাইতাম গি। So it's time to go. এখন আমরা light tight of করি দিয়া, সবতা switch off, switch off, closing time. So বাসাত গিয়া আউটরো দিমু। সো এখন বারই যাই, গাড়িত তুলি যাইতে অইবো এখন, খুব বেশি টায়ার্ড আর কি। সো বাসাত গিয়া ফ্রেশ ট্রেশ অইয়া তারপরে আউটরো দেওয়া অইবো। সো আশা করি ভিডিওটা ভালা লাগছে, ভালা লাগলে অবশ্যই লাইক দিবা ভিডিওটা, আর লগে থাকউক্কা, আমরা এন্ড করিলিমু বাসাত। So thank you very much guys for watching my vlog. আশা করি আপনার ভিডিওটা ভালা লাগছে। যদি ভিডিওটা ভালা লাগিয়া থাকে তাইলে প্লিজ ভিডিওটা একটা লাইক দিবা, আর যদি চ্যানেল নতুন অইয়া থাকইন চ্যানেলটা সাবস্ক্রাইব করবা, আর কমেন্ট করিয়া জানাইবা কিলান অইছে। সো আজকে আর কি, একটু আগে না, অনেক আগে আইছি আর কি ঘরো, আইয়া ফ্রেশ ট্রেশ অইয়া এখন ঘুমানির টাইম আইয়ার, কইতে আর লাস্ট আউটরোটা দিলাই। সো ওটাও ট্রাই করছি আপনারা সবটা কভার করার আর কি, কিলান কাম করি বা কিলান আমেরিকান কাম, সব কামও ডিফারেন্ট। আমরা ইনো সব সেম কাম করতাম পারি না আর কি, ইনো অনেক অনেক জাগাত কাম। সো আমি যে ডাঙ্কিনো কাম করি, একটা অইলো আর কি বাঙালি ম্যানেজার, সো তার আমরা অনেক ফেসিলিটিস এক্সট্রা পাই আর কি ইনো। তো আর একটা অত বিজিও থাকে না, আপনারা দেখছেন আর কি বিকালে কোনো কাম আছলো না। নর্মালি যদি সকালে কোনো ভ্লগ করা দিত, তে দেখলা অনে আপনারা অনেক বিজি থাকলো অনে, অনেক কাম অইলো অনে, আর বিকালে একটু কম বিজি থাকে, কম মানুষও থাকে না কেউ। সো আমরা আর কি বেশি কাম করার চেয়ে বেশি রেস্ট লই আর কি, ও থাকে। আর আজকে আর কি ওটাও, আর এর মাঝে আজকে আমার লাগি খুব একটা lucky day, because আজকে আমার বেতন পাওয়ার দিন আছে, তো বেতন পাইছি। তো আমি বেশি আমার ইনকাম নাই আর কি, মোটামুটি একটা ইনকাম হয়। আলহামদুলিল্লাহ, কোনো আর কি ট্রাই করি যতটুকু হালালভাবে ইনকাম করা যায়, অতটুকু করিয়া। আর আমি আর ফুল, আমি আর কি part time job একটা আমার, so part time, আর কারণ স্কুল থাকে তো তাতে আর ভিডিও করা যায় না। খুব বেশি গরম লাগে না, আমরা এখানে খুব বেশি গরম। আমি বাইরেই আর কি আউটরো দিয়ার, কারণ ঘরো একটু আর কি মানুষ বেশি, মাতা যার না তাহলে। সো ওটাও আর ইনশাল্লাহ খুব জলদি আরও ভ্লগ আইতে দেখা অইবো। আশা করি আপনারা লগে থাকবা আর চ্যানেলটারে প্লিজ সাবস্ক্রাইব করবা। সো ওখানো আর অবশ্যই কমেন্ট করি জানাইন যেন কিলান অইছে ভিডিওটা, কারণ আপনার কমেন্ট আমার উৎসাহ বেশি হয়। আর ট্রাই করি আর কি রেগুলার ভিডিও করার, ইনশাল্লাহ এখনো বানানি চলের ভিডিও আর কি, প্রসেসিং করি আর খালি ও একটা বাদে একটা আপলোড দিয়া। আর এগু আমি আমার ক্যামেরাত আমি ভিডিও করিয়ার, সো জানাইবা কিলান ক্যামেরার কোয়ালিটিটা অইছে। সো দেখা অইবো ইনশাল্লাহ নেক্সট ভিডিওত। এর আগ পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।